మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో వరుస చిన్నారుల మరణాలతో కేంద్రం అలర్ట్ అయింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు తాకించంతని సూచించింది. 15 రోజుల వ్యవధిలో మధ్యప్రదేశ్లో 9 మంది పిల్లలు, రాజస్థాన్లో 2 చనిపోయారు. దగ్గుమందు వేసుకోవటం వల్లే పిల్లలు చనిపోయారని ప్రచారం జరిగింది. వెంటనే స్పందించి ల్యాబుల్లో దగ్గుమందు టెస్టులు చేయగా ప్రమాదకరం కాదని తేలింది. అయినా సమగ్ర దర్యాప్తు పూర్తయ్యే వరకు దగ్గుమందు ఇవ్వొద్దని హెచ్చరించింది కేంద్ర వైద్యారోగ్య శాఖ. దేశవ్యాప్తంగా చిన్నారులకు దగ్గుమందు వాడకంపై కేంద్ర ప్రభుత్వం కీలక హెచ్చరిక చేసింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వాడొద్దని కేంద్ర వైద్య ఆరోగ్య శాఖ హెచ్చరించింది. ఇటీవల మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో 11 మంది పిల్లలు చనిపోయారు. దగ్గుమందు తాగడం వల్లే ఈ చిన్నారులు చనిపోయారనే ప్రచారం జరిగింది. దీంతో చిన్నారుల మరణాలపై సమగ్ర దర్యాప్తు జరిగి అసలు కారణం తేలేంత వరకు దగ్గుమందును చిన్నారులకు వాడొద్దని కేంద్ర వైద్య ఆరోగ్య శాఖ తెలిపింది. మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో 15 రోజుల వ్యవధిలోనే 9 మంది చిన్నారులు కిడ్నీలు ఫెయిల్ అయి చనిపోయారు. కిడ్నీలు ఫెయిల్ అవడానికి కారణం పిల్లలకు తాగించిన దగ్గుమందేనని ప్రచారం జరిగింది. రాజస్థాన్లోని సికార్ జిల్లాలో కూడా కొన్ని రోజుల క్రితం ఆర్గాన్ ఫెయిల్యూర్తో 2 పిల్లలు చనిపోయారు. ఈ 2 రాష్ట్రాల్లో చిన్నారుల మరణాలకు దగ్గుమందు కారణమనే ప్రచారం జరిగింది. దీంతో పిల్లలకు దగ్గుమందు తాపించే తల్లిదండ్రులు తీవ్ర భయాందోళనలో ఉన్నారు. మధ్యప్రదేశ్లో చనిపోయిన 9 మంది చిన్నారులో 5 పిల్లలకు కోల్డ్ రెఫ్ అనే దగ్గుమందును, ఒకరికి నెక్స్ట్రో సిరప్ వాడినట్లు తెలిసింది. ఈ కారణంగా డెక్సోమెథార్ఫాన్, హైడ్రోబ్రోమైడ్ సిరప్ బ్యాచ్లను అత్యవసరంగా పరీక్షించారు. దగ్గుమందులుగా వాడుతున్న ఈ సిరప్లలో కిడ్నీ ఫెయిల్ అవడానికి కారణమయ్యే డైథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ రసాయనాలు లేవని పరీక్షా ఫలితాలు నిర్ధారించాయని కేంద్ర వైద్య ఆరోగ్య మంత్రిత్వ శాఖ ఇప్పటికే స్పష్టం చేసింది. ఈ ఫలితాలను సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్, మధ్యప్రదేశ్ స్టేట్ ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ కూడా ధృవీకరించాయి. అయినప్పటికీ మధ్యప్రదేశ్ రాష్ట్రంలో కొన్ని దగ్గుమందులు అమ్మకాలను నిలిపివేశారు. ప్రస్తుతం జలుబు, జ్వరం మరియు ఫ్లూ వంటి లక్షణాలతో బాధపడుతున్న 1420 మంది పిల్లలను వైద్య అధికారులు నిశితంగా పరిశీలిస్తున్నారు. ప్రస్తుతం చిన్నారుల మరణాలకు కారణాలపై విచారణ చేస్తున్నారు అధికారులు. వీటి నమూనాలు, శ్వాస సంబంధిత నమూనాలను పరిశీలిస్తున్నారు నిపుణులు. అమెరికా అధ్యక్షుడు ట్రంప్ విధించిన H-1B వీసా ఆంక్షలతో అమెరికా కంపెనీలు వ్యూహాలను మార్చుకుంటున్నాయి. H-1B వీసా ఇబ్బందులతో భారత్కి US కంపెనీలు క్యూ కడుతున్నాయి. దీంతో ఇండియాలో గ్లోబల్ క్యాపబిలిటీ సెంటర్స్ భారీగా పెరగనున్నాయి. H-1B వీసాలతో ఇండియా నిపుణులను అమెరికా రప్పించేందుకు బదులు ఇక్కడే ఆఫీసులు ఓపెన్ చేయాలని ప్లాన్ చేస్తున్నాయి పలు కంపెనీలు. ట్రంప్ సర్కార్ విధించిన H-1B వీసా ఆంక్షలతో అమెరికా కంపెనీలు వ్యూహాలను మార్చుకుంటున్నాయి. H-1B వీసాలతో ఇండియా నిపుణులను అమెరికా రప్పించేందుకు బదులు ఇక్కడే ఆఫీసులు ఓపెన్ చేయాలని భావిస్తున్నాయి. దీంతో భారత్కు మరిన్ని గ్లోబల్ కేపబిలిటీ సెంటర్స్ వస్తాయని భావిస్తున్నారు. ఆర్థిక వ్యవహారాలు, పరిశోధన, అభివృద్ధి వంటి పనులు చేయడానికి ఇతర దేశాల విదేశీ కంపెనీలు ఏర్పాటు చేసే సంస్థలను జీసీసీలు అంటారు. ప్రపంచంలో 5వ అతిపెద్ద ఆర్థిక వ్యవస్థ అయిన భారత్లో 1700 జీసీసీలు ఉన్నాయి. ప్రపంచంలోని జీసీసీలలో సగానికి పైగా ఇక్కడే ఏర్పాటయ్యాయి. టెక్నాలజీ సపోర్ట్, లగ్జరీ కార్ల డాష్బోర్డ్ డిజైన్ నుంచి కొత్త డ్రగ్స్ వరకు ఆవిష్కరణలకు కేంద్రంగా భారత్ ఎదిగింది. చాలా అమెరికా కంపెనీలు వ్యాపారాలను ఇండియాకు మార్చడం గురించి ఆలోచిస్తున్నాయని డెలాయిట్ ఇండియా సీనియర్ ఎగ్జిక్యూటివ్ రోహన్ లోబో అన్నారు. జీసీసీల ఏర్పాటు కోసం ప్లాన్లను రెడీ చేస్తున్నాయన్నారు. ముఖ్యంగా ఆర్థిక సేవలు, టెక్నాలజీ రంగాలకు చెందిన కంపెనీలు భారత్ వైపు చూస్తున్నాయని తెలిపారు. భవిష్యత్తులో జీసీసీలు మరింత కీలకంగా మారనున్నాయని చెప్పారు. అమెరికా కంపెనీలపై మరింత ఒత్తిడిని పెంచుతూ H-1B వీసా ఫీజును ఈ నెలలో ట్రంప్ $1,00,000 పెంచారు. H-1B L1 వర్కర్ వీసా రూల్స్ ను కఠినతరం చేయడానికి అమెరికా సెనేటర్లు ఒక బిల్లును తిరిగి ప్రవేశపెట్టారు. వీసాలను కంపెనీలు దుర్వినియోగం చేయకుండా అరికట్టడం దీని లక్ష్యం. ట్రంప్ వీసా ఆంక్షలు కొనసాగితే అమెరికా కంపెనీలు AI, ప్రొడక్ట్ డెవలప్మెంట్, సైబర్ సెక్యూరిటీ, అనలిటిక్స్ పనులను ఇండియా జీసీసీలకు మార్చుకుంటాయని ఐటీ రంగ నిపుణులు అంచనా వేస్తున్నారు. వీలైనంత త్వరగా ఇండియాలో ఆఫీసులు ఓపెన్ చేయాలని కంపెనీలు కోరుకుంటున్నాయని చెబుతున్నారు ఐటీ ఎక్స్పర్ట్స్. అమెజాన్, మైక్రోసాఫ్ట్, యాపిల్, గూగుల్, జేపీ మోర్గన్, వాల్మార్ట్ వంటి బిగ్ టెక్ కంపెనీలు H-1B వీసాలతో భారీగా ఇండియా టెక్కీలను నియమించుకున్నాయి.
ఇండియాతో పాటు మెక్సికో, కొలంబియాలోనూ కంపెనీలు కార్యకలాపాలను పెంచవచ్చని, కెనడా సైతం ప్రయోజనం పొందవచ్చని ఒక రీటైల్ జీసీసీ ఇండియా హెడ్ చెబుతున్నారు.